아니 저게 암을 붙이니까 먹지 못하겠어요. 고기가 너무 쫀쫀해가지고. 왜 이러는 거야? 아 이게 뭐야? 아 이게 뭐야? 보기 불편해. 아니 저걸 먹고 하지 그랬어요. 생각 못했어요. 여기만 조금만 뜨시면 되지 이렇게 살짝. 아 그러니까. 아니 개그맨들이 살 자리가 없다고. 네가 대상이야. 최소 우수상이에요. 나 올해 본 거 중에 제일 재밌다. 와. 너무 웃기다 너무 웃기다. 웃기려고 하는 게 아니어서 더 웃겨요. 원래 모습이잖아. 매니저 원래. 웃지도 않는 게 더 웃겨. 아 미치겠다. 반성하자. 아 너무 웃기다. 우리 반성해요. 우리 개그맨들 반성하자. 개그맨들 반성해야 돼요. 김밥 하나로 어떻게 이런 명장면이. 이거는 못 이겨 이거는. 아우 야 이제 이거 나 떼도 되지? 떼서요. 너무 얼굴에 압착되니까 아프다. 커버 완전 좋네. 고정이 빡대. 짜잔.